Hello everyone, welcome back to Smart Step Academy YouTube channel. তো আজকে আমরা একটা খুবই important topic discuss করমু, কিতা তোমার exam point of view দিয়া অ্যালকোহল, ফেনল এন্ড ইথার, চ্যাপ্টার অইলো গিয়া dehydration of alcohol. Dehydration of alcohol. দেখো, ফার্স্টে আমরা জানতে লাগবো যে meaning of dehydration মানে কিতা। ডি মিনস মানে কিতা? রিমুভাল। আর হাইড্রেশন মানে কিতা? ওয়াটার ভাপ। আমরা কিতা করতাম যে অ্যালকোহল কিতা করতাম? Removal of, dehydration means অইলো গিয়া removal of water molecule, removal of water molecule. এগু জাস্ট কিতা আছিল, আমরা ঠিক অপোজিট অফ কিতা আছিল, হাইড্রেশন অফ কিতা আছিল, অ্যালকিন। আমরা যে প্রিভিয়াস আমার ভিডিও আছে যে আমরা কিতা করছি, অ্যালকিন থাকি কিতা প্রিপেয়ার করছি, আমরা অ্যালকোহল প্রিপেয়ার করছি। আর ইনো কিতা করতাম, আমরা ডিহাইড্রেশন কিতা করতাম, অ্যালকোহল করতাম। মিনস মানে কিতা, অ্যালকোহল থাকি আমরা কিতা রিমুভ করতাম, ওয়াটার রিমুভ করতাম। এখন আমরা দেখমু যে আমরা কিতা অয়, অ্যালকোহল থাকি যদি আমরা ওয়াটার মলিকুলটা রিমুভ করি, তাহলে আমরা কিতা প্রোডাক্ট পাই। দেখি আমরা জাস্ট আমরা এক্সাম্পল একটা লই। কিন্তু যখন আমরা কিতা করমু, ডাইরেক্ট আমরা কিতা করতে পারতাম না, ওয়াটার গ্রুপ, এই OH আমরা কিতা করতাম, ডাইরেক্ট আমরা লিভিং গ্রুপ হিসাবে বাড়ি দিতাম। এখন আমরা জানি ওয়াটার গ্রুপ একটা বেটার, OH গ্রুপ একটা কিতা better leaving group না। তখন আমরা কিতা করি, তারে ফার্স্টে কিতা করমু, প্রোটোনেটেড করমু। প্রোটোনেটেড করে কিতা করমু, OH থাকি ওয়াটারে কনভার্ট করমু। এন্ড then কিতা অইবো, তার যে পজিশন আছে, beta elimination means মানে কিতা, আমরা ফার্স্টে জানতে লাগবো আলফা পজিশন কিতা and beta position কিতা। এখন তো আমরা মেইন কাম কিতা কিতা, অ্যালকোহল থাকি আমরা কিতা রিমুভ করতাম, আমরা water group remove করতাম। এখন দেখো অ্যালকোহল আমরা কিতা আছে, OH গ্রুপ আছে। ডাইরেক্ট আমরা OH, আমরা জানি যে কিতা OH গ্রুপ একটা better leaving group নায়। তখন আমরা ফার্স্ট কিতা করমু, তারে প্রোটোনেটেড করমু, তার লগে কিতা করমু, একটা হাইড্রোজেন লাগাইমু, লাগাইয়া তারে কিতা করমু, ওয়াটারে কনভার্ট করমু। এন্ড then তারে আমরা কিতা করমু, as a leaving group হিসাবে বারইয়া দিব। এখন দেখো, ইনো H আর OH আছে। এখন আমরা ডাইরেক্ট কিতা করতাম, আমরা OH গ্রুপ বার করতে পারতাম না। দেন তার কিতা অইবো, ভিসিনিটি মিনস অইলো তার নেক্সট যে কার্বন, তার বন্ধন কিতা অইবো, একটা H কিতা অইবো, রিপ্লেস অইয়া, এন্ড রিপ্লেস অইয়া যাইবো, গিয়া আমার কিতা ফরমেশন অইবো আলটিমেটলি, আলটিমেটলি আমার অ্যালকিনের ফরমেশন অইবো। আর দেখো, কোন পজিশন থাকি আমার H টা রিপ্লেস অইবো, তখন বিটা পজিশন থাকি আমার কিতা অইবো, H কিতা অইবো, H কিতা অইবো, এই যে বারইয়া দিব। তখন আমরা যে কার্বনর লগে আমার ফাংশনাল গ্রুপ লাগাইল থাকে, যে কার্বনর লগে আমার ফাংশনাল গ্রুপ লাগাইল থাকে, তখন তারে আমরা কিতা কই, আলফা পজিশন কই। এন্ড নেক্সট যে কার্বন থাকবো, তারে আমরা কিতা কই, beta position. That means আমার কিতা অইবো, ইনতাই কিতা অইবো, H replace অইয়া OH বারইয়া গিয়া আমার আলটিমেটলি কিতা ফরমেশন অইবো, আমার অ্যালকিনের ফরমেশন অইবো। এগু আমার কিতা আছিল, অ্যালকোহল আছিল, আর ইনো আছিল কিতা, অ্যালকিন। আলটিমেটলি আমরা অ্যালকোহল থাকি অ্যালকিন পাইছি। এখন মেইনলি আমরা রিএজেন্টর দরকার অইবো, কারণ আমরা কিতা ডাইরেক্ট কনভার্ট করতে পারতাম না। তখন রিএজেন্ট আমরা কিতা করি, ফার্স্ট রিএজেন্ট আমরা কিতা ইউজ করি, protic acid use করি, প্রোটিক অ্যাসিড। এখন আমরা জানতে লাগবো প্রোটিক অ্যাসিড কিতা। Protic acid means যে অ্যাসিডে কিতা হবে, অ্যাকুয়াস মিডিয়ামে H plus release হয়। আমরা জানি অ্যাসিডে কিতা অ্যাকুয়াস মিডিয়ামে H plus release হয়। তখন আমরা প্রোটিক হিসাবে ফার্স্ট আমরা অ্যাসিড ইউজ করতে পারি কনসেন্ট্রেটেড H2SO4, H2SO4, আর অইলো গিয়া আমরা phosphoric acid H3PO4। আর আমরা ইউজ করতে লাগবো কিতা, হিট। সেকেন্ড আমরা কিতা, হিট। এখন দেখো হিট ডিপেন্ড করবো আমরা কিতা টাইপস অফ অ্যালকোহলের উপরে। Hit depends on কিতা অইবো, depends on types of alcohol. এটা আমরা কিতা অইবো, অ্যালকোহলের উপরে আমরা হিট ডিপেন্ড অইবো। যখন আমরা কিতা এখন প্রাইমারি অ্যালকোহল লইমু, প্রাইমারি মিনস মানে কিতা, যে কার্বনর লগে আমার কিতা লাগাই থাকবো, ফাংশনাল গ্রুপ লাগাই থাকবো, ও কার্বন নেক্সট যে সিঙ্গেল একটা কার্বনর লাগাই থাকে, ও কার্বনর ডিগ্রি আমরা কিতা 1 ডিগ্রি থাকবো, তখন আমরা তারে কিতা কই, তারে primary alcohol. Primary alcohol আমার কিতা অইবো, হিট এক কালার অইবো, দেন আমরা দেখমু সেকেন্ডারি কতখান হিট লাগে, এন্ড then আমরা দেখমু কিতা টারশিয়ারি। তো হিট আমরা কিতা অইবো, ডিপেন্ড করবো কিতা, ডিপেন্ডস অন কিতা করবো, টাইপস অফ অ্যালকোহলের উপরে আমরা কিতা ডিপেন্ড করবো, হিট ডিপেন্ড করবো। এখন আমরা দেখমু যে আমরা primary alcohol, secondary and tertiary আমরা কতটুকু হিট লাগে বা আমরা কিতা হয়। প্রাইমারি আমরা অ্যালকোহল যখন ডিহাইড্রেশন যখন, তখন একটা প্রোডাক্ট অইবো, সেকেন্ডারি করলে আর একটা প্রোডাক্ট অইবো, and then tertiary আর একটা প্রোডাক্ট। এখন দেখো, যদি আমি প্রাইমারি অ্যালকোহল লই, তখন আমি প্রাইমারি অ্যালকোহল আমার কিতা লাগবো? যে প্রোটিক অ্যাসিড আমার কনসেন্ট্রেট 100% কিতা লাগবো? কনসেন্ট্রেটেড কিতা লাগবো? H2SO4 লাগবো। কনসেন্ট্রেটেড H2SO4 অথবা কিতা লাগতে পারে? H3PO4। বুঝা গেছে? এন তার যে হিট লাগবো, তার হিট অইলো গিয়া আমার অইলো গিয়া 443 কেলভিন লাগবো। হিট অইলো গিয়া 443 কেলভিন। তখন ও রিঅ্যাকশন কন্ডিশনে যখন এই মিডিয়াম আমরা যখন হিট 443 রাখবো, তখন আমার কিতা অইবো? অ্যালকোহল থাকি কিতা ফরমেশন অইবো? আমার অ্যালকিনের ফরমেশন অইবো। As a product আমি কিতা পাইমু? অ্যালকিন পাইমু। তখন দেখো কিতা অইবো, তার বিটা পজিশন থাকি এই যাইবো, তার গুণ অইবো and as a water group, as a leaving group হিসেবে বার অইয়া আমার কিতা ফরমেশন অইবো? আলটিমেটলি আমার অ্যালকিনের ফরমেশন অইবো অ্যালকোহল থাকি। এখন যদি আমি দেখি, আমি এগু কিতা এক্সাম্পল আছিল প্রাইমারি অ্যালকোহল। এখন যদি আমি সেকেন্ডারি অ্যালকোহল লই, সেকেন্ডারি অ্যালকোহল, তখন দেখো, যখন আমরা দেখছি প্রাইমারি অ্যালকোহল আমরা কতটুকু লাগছে, কনসেন্ট্রেটেড H2SO4 লাগছে, তখন কিতা অইবো? সেকেন্ডারি অ্যালকোহল লইবো, যখন লইবো, তখন আমার 80% কিতা অইতে লাগবো? 80% H2SO4 আমার কাম বনি যাইবো। আর কিতা অইবো? হিট দেখছি আমরা কত লাগছে? 443 কেলভিন লাগছে। আর সেকেন্ডারি, প্রাইমারি 443 লাগছে, তখন সেকেন্ডারি কম লাগবো, অইলো গি 440 কেলভিন আমার কিতা অইবো? প্রোডাক্ট ফরমেশন অই যাইবো। তখন আমি প্রোডাক্ট হিসেবে কিতা পাইমু? দেখো, CH3 as a product হিসেবে কিতা পাইমু আমি? অ্যালকিন আমি প্রোডাক্ট হিসেবে ওখান থাকি আমার সেকেন্ডারি অ্যালকোহল থাকি আমি এই প্রোডাক্ট পাই। সিমিলারলি যখন আমি কিতা করমু, টারশিয়ারি অ্যালকোহল লইমু। টারশিয়ারি অ্যালকোহল দেখো, CH3, CH3 OH। যখন আমরা দেখো সেকেন্ডারিত আমরা দেখছি কিতা আমার 80% কিতা লাগে, H2SO4 আমার কাম বনি যায়। কত লাগে আমার? 80%। দেখো প্রাইমারি দেখছি আমার কত লাগে, কনসেন্ট্রেটেড কিতা লাগে, H2SO4 লাগে। দেন তুরা দেখছি আমার সেকেন্ডারি দেখছি তুরা মাইল্ডার কন্ডিশন অইলে আমি কিতা পাইমু, আমার প্রোডাক্ট পাইলিমু। তারপরে দেখো আমি যখন আমি কিতা দেখমু, টারশিয়ারি অ্যালকোহল দেখমু, তার থাকি আরো কম টেম্পারেচার দেখমু কিতা অই গেছে আমার, কিতা অইছে, অ্যালকোহল থাকি আমার মেইন যেগু প্রোডাক্ট পাইতাম তার প্রোডাক্টর ফরমেশন অই গেছে। তখন দেখো 20% কিতা লাগবো আমার, 20% H2SO4 অইলেও আমার অই যাইবো। 20% H2SO4 অইলে অইবো, and as a hit অইলো গি আমার 358 কেলভিন, এর থাকি আরো কম হিট দিলে আমার কিতা অই যাইবো, আলটিমেটলি আমার প্রোডাক্ট যেগু কিতা থাকি, অ্যালকোহল থাকি আমার অ্যালকিন হিসাবে আমি as a product হিসাবে পাইলিমু। H3C double bond CH2 and CH3। এখন আমরা একটা জিনিস দেখি, যদি দেখো ফার্স্ট আমরা যখন প্রাইমারি অ্যালকোহল দেখছি, প্রাইমারি অ্যালকোহল দেখছি তুরা কিতা হার্শ কন্ডিশন লাগে, মিন্স 100% H2SO4, 100% লাগবো, H2SO4 অইতে লাগবো, অ্যান্ড টেম্পারেচার বেশি লাগবো। সিমিলারলি আমরা যখন আমরা সেকেন্ডারি অ্যালকোহল লইয়া দেখছি, তার থাকি কিতা অইছে, মাইল্ডার কন্ডিশনে কিতা অই গেছে, আমার প্রোডাক্ট ফরমেশন অই গেছে। সিমিলারলি আমরা দেখছি কিতা, দেখো টারশিয়ারি দেখছি আমরা কিতা দেখছি, এর থাকি আরো মাইল্ডার কন্ডিশন, এর থাকি আরো কম কন্ডিশনে 20% H2SO4 এ আমার কিতা অই গেছে, আমার প্রোডাক্ট ফরমেশন অই গেছে। এখন যদি আমরা দেখি অর্ডার অফ, আমরা ডিহাইড্রেশন দেখি, কিতা দেখি, order of dehydration যদি আমরা দেখি, order of dehydration, তখন আমরা দেখতে পারবো যে দেখো কিতা সবচেয়ে হার্শ কন্ডিশন কিতা লাগে primary, and then secondary, secondary milder condition, এর থাকি আরো কম কন্ডিশনে কিতা অই যায়, আমার টারশিয়ারি কিতা অই যায়, প্রোডাক্ট ফরমেশন অই যায়। দেন আমি দেখি যদি অর্ডার অফ দেখি, দেন আমি দেখো কিতা টারশিয়ারি Better, and then secondary, and then আমার প্রাইমারি। এখন দেখো আমরা দেখি order of dehydration দেখলাম আমরা কিতা, মেইন বেশি tertiary, and then secondary, and then primary. Order of dehydration দেখি আমরা একটা জিনিস বুঝতে পারি, কিতা অইছে না, যখন আমরা তার মেকানিজম দেখমু, তখন হয়তো ইনো কার্বোকেটায়নর ফরমেশন হয়, আমরা জানি কিতা tertiary carbocation most stable, then secondary, and then primary. এখন আমরা দেখমু তার মেকানিজম। Mechanism of dehydration of alcohol. ফার্স্টে আমরা রিঅ্যাকশন লিখি। And then আমার প্রোডাক্ট কিতা আছে? অ্যালকেন। রিঅ্যাকট্যান্ট আছিল আমার অ্যালকোহল। তারপরে দেখছি আমার কিতা লাগে, H plus, H concentrated H2SO4 as a reagent, আর আমার হিট কতখান আছে? তখন আমরা কিতা দেখমু, মেকানিজম যাও। মেকানিজম কিতা দেখমু, dehydration of alcohol কিতা মেকানিজম দেখমু। আমার ফাইনাল মানে আমার স্টার্টিং মেটেরিয়াল কিতা আছিল, অ্যালকোহল আছিল, এন্ড then আমার as a product হিসেবে আমি কিতা পাইছি, আমার অ্যালকিন পাইছি। এখন আমরা দেখমু step by step কেমনে কিতা আমরা অ্যালকোহল থাকি আমরা অ্যালকিনো পৌঁছতে পারি। মেইন আমার স্টার্টিং মেটেরিয়াল কিতা, অ্যালকোহল, আর আমরা ডেস্টিনেশন কিতা, আমার অ্যালকিন। এখন তার আমরা দেখমু step by step আমরা কেমনে কিতা করি, তার মেকানিজম করি। দিস is আমার কিতা রিঅ্যাকশন, আর টেম্পারেচার আমার কত আছিল, 443 কেলভিন। মেকানিজম দেখো, মেকানিজমর স্টেপ 1 কিতা অইব? এখন একটা জিনিস দেখো, আমরা ডাইরেক্ট OH কিতা করতে পারতাম না, বার করতে পারতাম না, কারণ OH is not a কিতা better leaving group. তখন তার আমরা কিতা করতে লাগবো, প্রোটোনেটেড করতে লাগবো। প্রোটোনেটেড করিয়া তারে একটা better leaving group বানাইতে লাগবো, এন্ড then কিতা করমু, তারে আমরা বার করমু। দেন ফার্স্ট আমরা কিতা করমু, প্রোটোনেশন of alcohol. Step 1 অইব প্রোটোনেশন অফ অ্যালকোহল। First আমরা কিতা করলাম, অ্যালকোহলরে প্রোটোনেশন করলাম। দেন দেখো চাই, আমরা জানি আমরা কিতা ফার্স্টে কইছি আমরা রিএজেন্ট কিতা লাগবো, প্রোটিক সলভেন্ট। প্রোটিক সলভেন্ট মিনস মানে কিতা, যে কিতা অ্যাসিড প্রোটিক, সরি, প্রোটিক অ্যাসিড, যে অ্যাসিড কিতা করবো, aqueous medium H plus release করবো। দেন আমরা এখানে কিতা দেখো, H plus পাই। এখন দেখো, আমরা যখন মেকানিজম করি, মেকানিজম করতে আমরা ফার্স্টে কিতা করি, নিউক্লিওফাইল আর ইলেকট্রোফাইল খুঁজাই, বুঝা গেছে? Nucleophile and electrophile খুঁজাই। এখন দেখো, ই মেকানিজম, ই আমার স্টার্টিং মেটেরিয়ালর মাঝে আমার OH যে গ্রুপ আছে, যে কিতা হিসাবে কাজ করবো, ও যে OH গ্রুপ, এই যে নিউক্লিওফাইল হিসাবে কাজ করবো, and H plus আমার ইলেকট্রোফাইল হিসাবে কাজ করবো। এখন তো যারা আমরা জানি না, simple logic, nucleophile আর ইলেকট্রোফাইল কিতা, ইলেকট্রোফাইল অইলো কিতা electron deficient species, আর নিউক্লিওফাইল অইলো কিতা electron rich species, means যার কাছে কিতা আছে, ইলেকট্রন বেশি আছে। দেখো, OH এর কাছে ইলেকট্রন আছে, তখন হে কিতা করবো, H plus রে লইব, লইয়া কিতা অইব, অ্যালকোহল কিতা অইব, আমার প্রোটোনেটেড অইব, মিনস তার কাছে কিতা অইব, প্রোটন মিনস মানে কিতা, H plus, আইয়া H plus কিতা অইব, আমার OH ও অ্যাড অইব। তখন দেখো কিতা ফরমেশন হয় আমার, আমি জাস্ট ওয়াটার একটু ভাঙ্গিয়া লিখি। বুঝা গেছে? দেখো, OH থাকি কিতা আইছে, H একটা অ্যাড অইছে। তখন দেখো, অক্সিজেনর মাঝে কিতা আই গেছে, positive charge I গেছে। এখানে পজিটিভ চার্জ অইছে, দেখো, আমরা জানি অক্সিজেনর ভ্যালেন্সি কত, 2, আর ইনো হে বন্ড কয়টা করছে, তিনটা, তার কিতা করছে, লোন পেয়ার দিয়া হে কিতা করছে, প্রোটনেশন অইছে। তখন তার কাছে দেখো, হে যে জিনিসে কিতা করছে, তার কাছে ম্যাক্সিমাম কিতা আছে, তার দুইটা বন্ড করতে পারে, হে তখন কয়টা বন্ড করছে, তিনটা। তখন তার কাছে কিতা আই গেছে, ইলেকট্রনসর ডেফিসিয়েন্সি আই গেছে, তাহলে তার কাছে কিতা আইছে, positive charge I গেছে। নেক্সট দেখো, আমরা এখন দেখো আমার একটা better leaving group হিসাবে পাইলাইছি, আমি জানি water as a better leaving group হিসাবে কাজ করে। তখন নেক্সট আমরা কিতা দেখমু, স্টেপ 2 দেখমু formation of carbocation. Formation of carbocation. ইনো দেখো আমার আলটিমেটলি লাস্ট কিতা আছিল, এই আমি প্রোডাক্টটা পাইছি। তখন কিতা করমু আমি নেক্সট স্টেপো দেখো, সব রিভার্সিবল থাকবো। তখন জানি কিতা ওয়াটার একটা খুব কিতা better leaving group, তখন ওয়াটার কিতা বারোই দিব গিয়া। এখন বারোই দিতে কি দেখো, এই যে কার্বন আর অক্সিজেনর বন্ড আছে, বন্ডর ইলেকট্রন দুইটা কিতা হবে, ওয়াটারে বারোই লই দিব। দেন তার গেছে কিতা আই দিব, ভ্যালেন্সি ফ্রি দিব, তার গেছে electron deficient I দিব। তখনই আমার গেনে কিতা ফরমেশন হইব, কার্বোকেটায়নের আমার কিতা হইব, ফরমেশন হইব। বুঝা গেছে? তখন আমার কিতা ফরমেশন হইব, কার্বোকেটায়নের ফরমেশন হইব। তখন তার দেখো এই কার্বনের কিতা হয়ে গেছে, ভ্যালেন্সি ফ্রি হয়ে গেছে। এখন স্টেপ 3 কিতা হইব আমার, ফরমেশন অফ কিতা হইব, ইথিন by elimination of কিতা, hydrogen. Formation of step 3, formation of alkene by eliminating hydrogen. Next step 3-তে আমার কিতা হইব দেখো চাইন, এখন আলটিমেটলি আমার কিতা হইছে, কার্বোকেটায়নের ফরমেশন হইছে, আর এই কার্বনের কিতা হয়ে গেছে, ভ্যালেন্সি ফ্রি হয়ে গেছে। আমি জানি বিটা পজিশন থাকি কিতা হইব, alpha, sorry, beta position থাকি হাইড্রোজেন রিমুভ হইয়া। এখন দেখো ইনো কিতা আছে, তার ভ্যালেন্সি ফ্রি আছে। তখন কিতা ভ্যালেন্সি কমপ্লিট করতে হইব, ও হাইড্রোজেনে তার ইলেকট্রন ও বন্ড দিব, দিয়া কিতা ফরমেশন হইব, আমার অ্যালকিনের ফরমেশন হইব। আলটিমেটলি আমার কিতা ফরমেশন হইব, অ্যালকিনের formation, C double bond C. এখন বুঝা গেছে কেমনে আমরা কিতা করছি, অ্যালকোহল থাকি অ্যালকিনের ফরমেশন করছি। ফার্স্ট দেখো একদম easy, first step কিতা আছিল, ফার্স্ট স্টেপ আছিল কিতা, আমরা কিতা করতাম, আমরা জানি alcohol is, sorry, OH is not a better leaving group, তখন আমরা তারে কিতা করছি, প্রোটোনেটেড করছি। প্রোটোনেটেড করে তারে কিতা করছি, তখন আমরা একটা better leaving group বানাইছি। তখন ওয়াটার কিতা হইছে, প্রোটোনেটেড হইছে, কিতা হইছে, একটা better leaving group বনছে। এন্ড then কিতা হইছে, স্টেপ 2 কিতা হইছে, ওয়াটার কিতা হইছে, বারোই গিয়া কিতা হইছে, কার্বোকেটায়নের ফরমেশন হইছে। ইনো কিতার ফরমেশন হইছে, কার্বোকেটায়নের ফরমেশন হইছে। কার্বোকেটায়নের ফরমেশন হওয়ার তার কিতা হইছে, ভ্যালেন্সি ফ্রি হয়ে গেছে। তখন তার electron deficiency I গেছে। লাস্ট স্টেপো কিতা হইছে, তখন কিতা করতে চায়, ভ্যালেন্সি ফ্রি হইছে, তখন হাইড্রোজেনে তার ইলেকট্রন দিয়ে কিতা হচ্ছে, তার ভ্যালেন্সি কমপ্লিট করছে। And as a result আমরা কিতা পাইছি, আমরা যে প্রোডাক্ট পাইতাম, অ্যালকিন পাইছি। বুঝা গেছে? Thank you.